are talking about milk and the hormone imbalance it causes, first issue we spoke about is early menarche. Second major problem seen in women, been mentioning it since the first day, PCOD or polycystic ovarian disease. Very rough diagram. So usually in a regular balanced cycle, there is such a complicated hormone cycle which is happening. Starting from the brain lopal unde gland lo nunchi gonadotropin releasing hormone ostundi, akkad nunchi pituitary pain act avutundi. Pituitary then releases FSH and LH, follicle stimulating hormone and luteinizing hormone. So pituitary acts, this FSH will act on the ovaries. So what happens? Every month one or two eggs start developing. So first ninchi meer putinappudu ninchi lopala eggs are there, but their development has been halted, pause ayi, pause state lo undadi. Every month ee FSH action ayinappudu ovaries paina one egg starts to develop and slowly it forms a nice bubble form ayi, adi rupture ayi egg bayataku vastundi and then enters the fallopian tube. Fertilization jarigithe em avutundi, you conceive, become pregnant. But if fertilization does not happen, then what happens? Danik mundu this LH also acts on the ovary and because of that action there is progesterone which is secreted. Otherwise estrogen also the ovary secretes. So because of the result of progesterone acting on the uterus em avutundi ikkada baaga cushion laga ready avutundi. Then kosaramo if there is fertilization for the baby to grow baaga manchiga comfortable ga bed laga tayar chesi pedutundi body. కానీ ఫర్టిలైజేషన్ జరగలేదంటే విత్ ఇన్ 48 అవర్స్ స్పాన్ మాత్రమే ఉంటుంది ఫర్ ఫర్టిలైజేషన్ టు టేక్ ప్లేస్. ఇఫ్ దట్ డస్ నాట్ హ్యాపెన్ ఇన్ ద నెక్స్ట్ వన్ వీక్ ద లెవెల్ ఆఫ్ ద హార్మోన్స్ రెడ్యూస్ అండ్ ఇక్కడ రెడీ అయిన బెడ్ మొత్తము ఇట్ ఈస్ మేడ్ ఇన్ టు స్మాల్ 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 పీసెస్గా డైజెషన్ లాగా జరిగి బ్లడ్ రూపంలో పీరియడ్స్గా బ్లీడింగ్గా జరుగుతుంది. దిస్ ఈజ్ వాట్ షుడ్ హ్యాపెన్ నార్మలీ. But PCOD ante emi, the whole cycle is upset. Hormones anni yer peruga unnai, edo okate ekku untundi edo takku untundi edi emani artham kaakunda untundi. So what happens, multiple lot of eggs start developing but none of them are rupturing properly. So mottamu ovary anta neelu gullal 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 ga vaapochi untundi, danne em antaru poly సిస్టిక్. పాలీ అంటే మల్టిపుల్, సిస్ట్ అంటే నీళ్ళు గుళ్ళ, ఓవేరియన్ డిసీజ్. సో అప్పుడేమవుతుంది, ఈ హార్మోన్స్ ఎక్కువ ఉండేదాని వల్ల ఏమవుతుంది, ఒక్కొక్కసారి ఎండోమెట్రియం చాలా థిక్గా పెరిగిపోతుంది. నెలకు అయితే అది ఆగి రెగ్యులర్ 3 డేస్ 4 డేస్ బ్లీడింగ్ ఉంటుంది. కానీ ఇఫ్ ఇట్ గ్రోస్ టూ మచ్, 2 మంత్స్ 3 మంత్స్ వరకు పీరియడ్స్ రాకుండా ఎప్పుడో 4 నెలలకు వచ్చినప్పుడు ఏమవుతుంది, ఇది చాలా ఎక్కువ పెరిగిపోయి అన్కంట్రోల్డ్ బ్లీడింగ్ అవుతూనే ఉంటుంది. 20 డేస్ 30 డేస్ అయినా బ్లీడింగ్ ఆగకుండా ఉంటుంది. అండ్ దిస్ ప్రాబ్లమ్ నౌ 30 to 35% ఆఫ్ ద విమెన్ ఆర్ సఫరింగ్ ఫ్రమ్. ఇట్స్ నాట్ అ రేర్ కండిషన్, 100లో 30 మందికి ఇలాంటి ఇబ్బందులు ఇప్పుడు ఉన్నాయి. కొందరికి తొందరగా అవుతుంది, 15 రోజులకే మళ్ళా పీరియడ్స్ వస్తూ ఉంటుంది. కొందరికి రానే రాదు, వస్తే బ్లీడింగ్ కాకుండా ఉండొచ్చు, లేకుంటే హెవీ బ్లీడింగ్ కావచ్చు. యాజ్ అ రిజల్ట్ ఆఫ్ దిస్ ఏమవుతుంది, ఎగ్ సరిగా రిలీజ్ కావట్లేదు. సో అప్పుడేమవుతుంది, వి ఫేస్ ద నెక్స్ట్ ప్రాబ్లమ్.
infertility. As I already said, on the other hand, men low, the sperm count is reducing because vaala body lo testosterone level sariga unte, there is production of sperms. But because of external hormones through our food and milk, adi kuda imbalance aipoyi sperm production ki sariyaina environment undadu. So because of low sperm count, PCOD plus low sperm count, pillali putte danike kashtanga undu. Mundu there used to be excess population, excess was the more problem. Andarki 5, 6, 7, 8 pillal puttune untuninnaru. Ippudu opposite aipoyindi. Pillalu puttede pedda kashtam daniki entent o circus chesukoni kashtapadi infertility centers ఊరూరికి రోడ్ రోడ్కి వచ్చేస్తున్నాయి. అవి ఎన్ని ఉన్నాయంటే ఎవరికి తెలియదు, ఏది మంచిది కాదని చెప్పలేము. అన్ని ఇన్ఫర్టిలిటీ సెంటర్స్ వచ్చేసాయి అండ్ అంత సర్కస్ చేసినా ఇట్స్ సంథింగ్ ఆర్టిఫిషియల్ అండ్ ద సక్సెస్ రేట్ ఇస్ వెరీ వెరీ లెస్. బట్ అందరికీ నాకు పాప కావాలి, నాకు బాబు కావాలి అనే ఆ సెంటిమెంట్ని యూస్ చేసుకొని బాగా డబ్బులు చేసుకుంటున్నారు. 3 లక్షలు, 4 లక్షలు, 5 లక్షలు ఒక్కసారికి. అది ఫెయిల్ అయితే మా తప్పు కాదు, మేము ఆల్రెడీ చెప్పాము సక్సెస్ అయ్యేది చాలా తక్కువ, మళ్ళా చేసుకోండి అని చెప్తుంటారు. దాని ముందు ఇంజెక్షన్లు, దాని తర్వాత ఇంజెక్షన్లు, రోజు అది ఒక టార్చర్ లాగా స్టార్ట్ అయిపోతుంది. సో దిస్ ఇస్ ద నెక్స్ట్ బిగ్గెస్ట్ ప్రాబ్లమ్ విచ్ వీఆర్ ఫేసింగ్. కొందరికి న్యాచురల్గా కన్సీవ్ అవుతారు, లేకుంటే కష్టపడి ఇన్ఫర్టిలిటీ ట్రీట్మెంట్ తీసుకొని కన్సీవ్ అయినా. నెక్స్ట్ ప్రాబ్లమ్ ఇస్ ప్రెగ్నెన్సీ. సో న్యాచురల్గా సహజంగా ఉండాల్సింది ప్రెగ్నెన్సీ అనేది, ఇట్స్ అ నార్మల్ స్టేట్, ఇట్స్ నాట్ ఎ డిసీజ్. బట్ ఇప్పుడు దాన్ని కూడా ఒక రోగంలాగా చూస్తున్నారు. మాటకు ముందు అబార్షన్ అయిపోతుంది, రిపీటెడ్ రికరెంట్ అబార్షన్స్ అయ్యేది చాలా కామన్ అయిపోయింది. వై? బికాస్ టు మెయింటైన్ ప్రెగ్నెన్సీ యూ నీడ్ అ హార్మోన్ బ్యాలెన్స్. హార్మోన్ ఇంబ్యాలెన్స్ ఉంటే ద ఛాన్సెస్ ఆఫ్ అబార్షన్ ఇస్ ఆల్సో ఇంక్రీస్డ్. సో ఏమవుతుంది, బెడ్ రెస్ట్లోనే మొత్తం ప్రెగ్నెన్సీ కష్టపడి మళ్ళీ ఎక్స్టర్నల్ ట్యాబ్లెట్స్ వేసి కింద స్టిచెస్ వేసి ఏమేమో చేసి ప్రెగ్నెన్సీ ఎలాగో అలా జరిగిపోతుంది. దాంట్లో మళ్ళీ ప్రెగ్నెన్సీలో బీపీ వచ్చేది ఎక్కువైంది, ప్రెగ్నెన్సీలో షుగర్ వచ్చేది, థైరాయిడ్ ఉండేదాని వల్ల గ్రోత్ ఆఫ్ బేబీ సరిగ్గా లేకుండా ఉండేది. ఆల్ దీస్ ఎక్స్ట్రా అడిషనల్ కాంప్లికేషన్స్ ఆర్ ఆల్సో దేర్. దెన్ వీ కమ్ టు ద నెక్స్ట్ స్టెప్ విచ్ ఇస్ డెలివరీ. అది అయితే ఇంకా పెద్ద క్వశ్చన్ మార్క్ అయిపోయింది. సిసెక్షన్ హ్యాస్ బికమ్ నార్మల్, నార్మల్ హ్యాస్ బికమ్ సో రేర్ దట్ ఇట్ ఈస్ కన్సిడర్డ్ అబ్నార్మల్. సో నా ఫ్రెండ్, నా కలీగ్ అనాలి, యోగా నేర్చుకుంటున్నప్పుడు ఒక ఆవిడ క్లాసుకు వస్తుండింది. సో ఆవిడ చెప్పింది నాకు, నేను 9 మంత్స్ వరకు మొత్తం నేను ప్రెగ్నెన్సీలో యోగా చేశాను అని చెప్పింది. నేను అన్నాను, ఓకే వా, మీరు అంత రెగ్యులర్గా యోగా చేస్తున్నారంటే 99% మీకు నార్మల్ డెలివరీ అయి ఉంటుంది. అయ్యో లేదు మేడం, నేను ట్రైయే చేయలేదు, ఆ రిస్కే తీసుకోలేదు, నేను డైరెక్ట్ నేనే సిజేరియన్కి వెళ్ళిపోయాను అని అనింది. సో ఆవిడేమనుకుంటుంది, నార్మల్ డెలివరీ రిస్క్ అంట. అది ఎలానో నాకు అర్థం కావట్లేదు. ఎప్పుడైనా మీరు డాక్టర్ దగ్గర ఏదైనా ఆపరేషన్ చేయించుకోవాలంటే దే విల్ మేక్ యూ సైన్ అ రిస్క్ కన్సెంట్. కానీ ఇవిడ నార్మల్ డెలివరీ రిస్కీ అనుకుంటుంది, సిజేరియన్ నేనే చేసుకోవాలని తనే వెళ్ళింది. సో అలాంటి మెంటల్ స్టేట్లో ఇప్పుడు ఉన్నాం. ఇట్స్ నాట్ జస్ట్ ద డాక్టర్స్, చాలామంది సిజేరియన్ ఎందుకు ఎక్కువైందంటే డాక్టర్స్కి సిజేరియన్ చేసేది ఈజీ, డబ్బులు ఎక్కువ వస్తాయని వాళ్ళే అలా చేసేస్తున్నారు అంటున్నారు. దట్ ఈస్ వన్ రీజన్. బట్ కీపింగ్ దాట్ అసైడ్, డూ వీ హ్యావ్ ద స్ట్రెంగ్త్ టు హ్యావ్ ఎ నార్మల్ డెలివరీ? నప్పి భరించే శక్తి లేదు, మజిల్స్లో పుష్ చేసే శక్తి కూడా లేదు, వీఆర్ సో వీక్. మాకు లంగ్ కెపాసిటీ కూడా లేదు, స్టామినా లేదు, ఏమీ లేకుండా ఉన్నప్పుడు, మొత్తం ప్రెగ్నెన్సీ అంతా బెడ్ రెస్ట్లో పేషెంట్ లాగా ఉన్నప్పుడు, వేర్ విల్ వీ హ్యావ్ ద స్ట్రెంగ్త్ టు పుష్ అవుట్ అ బేబీ అండ్ బేర్ దాట్ పెయిన్? అది కూడా లేదు. సో ఎలాగో డెలివరీ జరిగింది, సిజేరియన్ కానీ నార్మల్ డెలివరీ కానీ జరిగింది అనుకోండి. అండ్ ఆల్సో వన్ మేజర్ రీజన్ ఇస్ ద హౌ అన్సైంటిఫిక్లీ వీఆర్ డూయింగ్ ఇట్. సో గ్రావిటీ ఏ డైరెక్షన్లో యాక్ట్ అవుతుంది? డౌన్వర్డ్స్, రైట్? సో యూ త్రో ఎనీథింగ్ అప్,
it will come down because of gravity. So earlier days, delivery low, we used to use gravity to help us with the delivery. So the ladies would pine an inchi, oka rope would be hanging, dani patkoni, when they squat, automatically the gravity would help pull the baby out. Along with pushing force from the abdomen, baby would come out easily. Kani ippude em chestunamu, direct table paina 90 degrees to the gravitational force chestunam. So gravity action becomes zero. We are refusing the help of nature. So em avutundi, inka ekkuva force veyali, inka ekkuva pressure veyali, kashtam avutundi. So we are thinking we have progressed. We are saying we are technologically advanced, idu vachindi adu vachindi, USG chestam idu chestam, but basic science, gravity a direction undani danni kuda neglect chesi mana convenience kosamu table vesukoni, for the doctor's convenience we are doing that. Next we come to lactation. When you have a normal delivery, automatically mee brain lo lactation ki avasaram unde hormones start getting secreted. But when you do that artificially, lactation stimulates sariga kaadu. So cesarean aithe meeku paalu takku unde saadhitulu ekku untayi. Adi kaakunda, because we have not eaten nutritious food, milk production for the baby is also reducing. What is the importance of mother's milk? Deentlo undeanta immunity ichcheanta shakti inka deentlonu ledu. Talli paallo unde antibodies, especially for the first 6 months, inkedi avasaram undadu other than mother's milk to provide nutrition for all the growth and to provide immunity against all the infections. Kani 6 months varaku paalu ichcheanta opika kuda లేదు. 3 మంత్స్ అయిపోయిందా, నా మెటర్నిటీ లీవ్ అయిపోయింది, పిల్లల్ని సమ్ అట్లీస్ట్ లీవ్ ఇట్ విత్ దేర్ పేరెంట్స్, లేకుంటే డే కేర్ అని క్రీచ్ అని ఎక్కడెక్కడో వదిలిపెట్టి వెళ్ళిపోతుంటారు ఫర్ వర్కింగ్. ఐఎమ్ షూర్లీ నాట్ అగేన్స్ట్ ఉమెన్ వర్కింగ్, బట్ వెన్ ద బేబీ నీడ్స్ యూ, యూ నీడ్ టు బీ దేర్ విత్ ద బేబీ టు గివ్ ఇట్ మిల్క్ అట్లీస్ట్. సో వితౌట్ ద మదర్స్ మిల్క్ ద డైరెక్ట్ ఎఫెక్ట్ ఇస్ పిల్లలకి ఇమ్యూనిటీ చాలా తక్కువ అవుతుంది. ఇట్స్ నాట్ జస్ట్ దీస్ ఫస్ట్ 6 మంత్స్. మీరు కరెక్ట్గా తల్లిపాలు తాగింటే ద ఫస్ట్ 6 ఇయర్స్ ఆఫ్ ద లైఫ్ ఇమ్యూనిటీ ఈజ్ డిపెండెంట్ ఆన్ దిస్ లాక్టేషనల్ పీరియడ్. సో అప్పటి నుంచినే వీ హ్యావ్ స్టార్టెడ్ టు ఇంట్రడ్యూస్ స్టిరాయిడ్స్ ఇన్ టు ద బాడీ ఇన్ ద ఫార్మ్ ఆఫ్ ఎదర్ కౌస్ మిల్క్ ఆర్ ద ఫార్ములా మిల్క్ బీయింగ్ గివెన్ టు ద బేబీస్.